전자레인지로 만드는 초간단 김밥 레시피. 저희 부부는 김밥 정말 좋아하는데 솔직히 만들 때 귀찮잖아요. 그래서 전자레인지로 간단하게 해결했어요. 일단 당근채 썰어 물 살짝 넣고 전자레인지 7분 30초. 여기에 참기름, 소금 톡톡 넣어주면 재료 하나 준비 끝. 다음은 계란지단. 계란에 양념 넣고 뚜껑 덮어 6분 30초 돌려주세요. 이렇게 하면 불 앞에서 안 붙여도 돼요. 계란 익는 동안 밥은 참기름, 소금으로 간하고요. 오동통한 지단은 세로로 잘라줍니다. 나머지 재료는 김밥 키트나 냉장고 속 재료 활용하면 돼요. 이제 김 위에 재료 차곡차곡 쌓아서 돌돌 말아주면 진짜 간단하게 김밥 완성! 손 많이 가는 김밥도 이렇게 하니까 훨씬 편하더라고요. 역시 요리는 쉽게 해야죠.